วัสดีจ้าท่านผู้ชม อีหล่าสมัยน้อยเรื่องนกเกี้ยนมาแล้วจ้ะ มื้อนี้อีหล่าได้ของแซ่บๆ มาฝากมาต้อนจ้ะ เมนูโปรดอีหล่าด้วยจ้ะ นี่มีผักเครื่องเคียงนำ เมนูแซ่บๆ ด้วยจ้ะ อีหล่าจะยุบใส่ด้วยจ้ะ นี่เลยจ้า ขนมเส้นจ้า ขนมเส้นน้ำยาจ้า ว้า เป็นแซ่บให้ เดี๋ยวอีหล่าใส่น้ำเด้อจ้า มันติดจ้า น้ำมาแล้วจ้า เทห่านลงไปเลยจ้า ว้าวจ้า ป๊าด มาเป็นตาแซ่บแท้เด้อจ้า เป็นตาแซ่บหอมห้วยๆ จ้ะ อีหล่าขอคนเลยจ้ะ โอ้ย น้ำยาแซ่บๆ จ้ะ ใส่ลูกชิ้นนำจ้ะ เป็นยังแซ่บๆ จ้ะ อีหล่าสามารถขออนุญาตเด้อจ้า บาดเนี่ย อู้ ใส่เส้นนี้จ้ะ นี่นี่เลยจ้ะ สดจ้ะ ซุปเปอร์จ้ะ ไปใส่ๆ คนเด้อไก่ นี่คือน้ำขนมเส้นเบิดเด้อ บ่ได้สีตัวอีหล่าแซ่บแซ่บหลายจ้ะ น้ำยาจ้ะ ข้างหลัง หัวใจอีหล่าจ้ะ เป็นไข่อีหล่าของอีหล่าธรรมาจ้ะ ครับ ปลาแซ่บแห้งๆ จ้ะ อุ๊ย แมงมาตอม เบิดกินจ้ะ กวนน่ะต้องไก่บักหลาย อันเนี้ยไปจ้ะ ตักติ่งๆ บ่วง ตักติ่งๆ บ่วง หั่นอยากนั่นจ้ะ กดมาหาอีหล่าเด้อ มันเบิดแล้ว ขออนุญาตเติมเศษอีกแล้วจ้ะ ใส่น้ำนำจักหน่อยจ้ะ อีหล่าเบิ้ลสองเลยจ้ะ แซ่บคักเลยจ้ะ หนูอยากย่าวต่อเด้อจ้ะ น้ำเยอะจ้ะ ครับ ครับ หลายจ้ะ คุณก็จะเบิดอีกแล้วจ้ะ จะบ่เบิ้ลสามเบิดแล้วเนาะ อยากสิอ้วนคือเก่าจ้ะ มื้อนี้อีหล่าสมัยอิ่มแล้วจ้ะ มื้อนี้อีหล่าสมัยขอลาไปก่อน พ้อกันใหม่คลิปหน้าเด้อจ้ะ ขอบคุณจ้าที่เข้ามาเบิ่งอีหล่า ฝากติดตามอีหล่าสมัยแหน่เด้อจ้ะ บ๊ายบาย กินอิ่มบักคักเบิ้ลสองเลยจ้ะ ของโปรดบักแซ่บ อีหล่าไปกินขนมกันเด้อจ้า